สัง กุณปะธัมมัง กุณพระสังฆัง กุณแดด กุณฝน กุณน้ำ กุณลม กุณไฟ กุณกุราชเจ้าก็ดี กุณพระเจ้าต๋นภาวนาก็ดี กุณนางอุตตราก็ดี กุณพระปัจเจกเจ้าก็ดี กุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำนาและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคน และเจ้าของสถานีกู้สถานีวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิด อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอม นะโม นะลา พระนารายณ์ นมัสการถวายพระอินทร์ส่วนผู้อยู่เจ้าฟ้า เธอจึงเสด็จลงมาจากจั๊นฟ้ามาเถิงแม่น้ำอโนมา แล้วเธอจึงเอาก๋ำขวดแก้วยื่นหื้อตั๋วแห่งกู แล้วใจ๊กูไปลดจ๊าง ลดม้า ลดคนผีบาอยู่ก๋างเมือง ลดคนเคืองและคนเหงา ลดคนต้องอธิการและคึดกงกา ลดผัก ลดหญ้า ลดข้าวกล้าฝังนา ลดฝัก ลดแฟง ลดแตง ลดเต้า ลดข้าวอยู่ในสาง ลดข่า ข้าวมิน ขิงข่า กล้วยอ้อย มะม่วง ลดคนนางหาผัวอันยาก ลดหมาก ลดปู ลดงูขึ้นเฮือน ลดจ๊างเถื่อนเข้าบ้าน ลดแฮงจับหลังคา ลดเขี้ยว ลดงา ลดอันเป๋นภัยนานาต่างๆ แล้วเธอจึงจับเอาต้นต่อต้น จับเอาปลายต่อปลาย ตังต้นมันฝากกับพระนารายณ์ ปลายกับฝากแม่ธรณี โอมพุทโธพุทธากำจัดเคราะห์ตังหลายออกไป อันเป๋นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์เมื่อหลับเมื่อตื่น เคราะห์เมื่อยืนเมื่อเตียว เคราะห์เมื่อเหลียวเมื่อผ่อ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์เมื่อคืนเมื่อวาน จึงขับเคราะห์ออกไป โอมธัมโมธัมมัง กำจัดเคราะห์ตังหลายคดไขออกจากตี้อยู่ตี้อาศัย โอมสังโฆสังฆัง กำจัดเคราะห์ร้ายออกจากต๋นตั๋วแห่งผู้ข้าและต้านผู้ฟังจุคนคน และเจ้าของสถานี ขับเคราะห์ร้ายออกจากตี้อยู่ตี้กิ๋น ตั้งแต่วันนี้ยามนี้จิ่มแด่เต๊อะ โอมหุโลหุโลสวะหาย อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้บ่ยั้งเลยนะศรัทธาญาติโยมเนาะ ยั้งก็บ่ได้ เวลามันหลายเนาะ เสียดายเวลา ถ้ามาเปิดเพลงแห่เนาะ ถ้าอาตมาภาพสบายเนี่ย สบาย สบาย อยู่สบาย สบาย ได้ยินบรรดาศรัทธาป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ยเนี่ย มีความสุขเนี่ย ศรัทธาญาติโยมเนี่ย ความสุขของคนเฮาบ่เหมือนกั๋นนะ อาตมานี่มีความสุข หื้อศรัทธาญาติโยมมีความสุข แต่อาจจะบ่ได้ทั่วทุกคนเน่อ ศรัทธาญาติโยม อาจจะบ่ได้ทั่วทุกคนเนาะ ก็ฟังกั๋นไป ฟังครูบาอาจ๋ารย์ อาตมาภาพก็ต่อจากต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ของเฮานั้น มาเถิงเวลานี้ ต้าน ผอ. เอา 3 โมง อาตมาภาพเอา 4 โมง บ่าเดี่ยวนี้จะ 6 โมงละ กาละเวลามัน ศรัทธาญาติโยม มันโว้ย ศรัทธาจะออกพรรษาแล้วเนี่ย ก็วันนั้นงานวัดหนองเหียงแหมก้ำก็เสี้ยงไปเสี้ยงไป ปี๋หน้าก็จะปะกั๋นใหม่ วันนี้เอาน้ำเอาธรรมจื้อว่าจาคานุสติกถา นึกเถิงบุญกิ๋นบุญตาน ใจ๋บานผ่องแผ้ว มาเตสน์หื้อศรัทธาญาติโยม เป๋นธรรมสั้นเน่อ ศรัทธาญาติโยม เป๋นธรรมสั้น เปลี่ยนบรรยากาศฟังน้ำฟังธรรมเนาะ เจ้าภาพน้ำธรรมกำสอนนั่นก็คือโยมแม่เพ็ญนี่ กับโยมแม่พัฒนาน เปิ้นเป๋นเจ้าภาพ ร่วมทำบุญปัจจัยฟังธรรมะวันติ๊ดเนี่ย และบำรุงก้าน้ำก้าไฟของต้านพระครูเน่อ แม่จันเพ็ญ คำโพธา แม่พัฒนัน พิจิตรไพศาล บ้านต้าจ๊าง วัดต้าข้ามและจ๊างเผือก โอ้ แม่พัดเปิ้นใค่ไปแต๊ เข้าไปวะศรัทธา ไปตี้ยกดินยกทรายน่ะ ตลก หิ้วอันอาหารไปศรัทธาญาติโยม แก๋งแกะแก๋งแกงเอียวปะโกดขึ้นดอย ฟั่งเอาอาหารไปถวายพระคุณเจ้าเนี่ย เปิ้นศรัทธาในตั๋วครูบาอาจ๋ารย์ กำปิ๊กลงมาหิ้วกระเป๋ามา อาตมาภาพ โอ้ แม่พัด ไหนบุญน่ะ ตะกี้หิ้วไปแก๋งแกะแก๋งแกง เออ เล่นแม่พัด แม่พัดใค่หัว แม่พัดเปิ้นใค่หัว ยิ้มแย้มแจ่มใส โอ้ เฮาก็มีความสุข ถ้าแม่บ่ได้มานะ โยมแม่บ่ได้มาวันนี้ แม่บ่ม่วนนะ ท่านพระครูเหรอ โอ้ อาตมาภาพก็ไปส่ง เปิ้นตั้งใจ๋จะขี่รถไป รถไอ้ก็รถทัวร์ว่ารถหยัง เปิ้นว่า รถประจ๋ำตางน่ะ อาตมาภาพก็จะไปสอบ ก็เลยจะเป๋นได้ไปส่ง แม่เพ็ญ คำโพธา เปิ้นเอิ้นมาเนาะ โยมแม่เพ็ญ คำโพธา ฮู้จักอาตมาเมื่อสมัยเมื่อหมอออกวิทยุละ โยมแม่เพ็ญ คำโพธา โอ้ เปิ้นเป๋นอุบาสิกาแหมคนนึ่งนะ ศรัทธาญาติโยม งานวัดหนองเหียงมีเนี่ย โอ้ แม่เพ็ญเนี่ยบ่เกยละ แม้นว่าจะมีก๋านมีงาน เปิ้นตึงจะมาก่อนเลย ปี๋นี้เปิ้นว่า โอ้ แม่จะเอาโรงทานจ้วยนะ จะจ้วยน้องท่านพระครู อนุโมทนาสาธุเนาะ อนุโมทนาสาธุ แม่พัดก็มาเนี่ย แม่พัดเน่อ ถ้าบ่มานี่ คนแนมไปส่งเลยนะ เอาวันก่อนละ ถ้าอยากฟังอีกก้าเนี่ย ถ้าฟังก็โทรมาหื้อก๋ำลังใจ๋กั๋นพ่องเน่อ ก๋ำลังใจ๋เท่านั้น อย่ามันว่า คนเฮาอยู่ด้วยก๋ำลังใจ๋นะ ศรัทธา นึ่งสาย นึ่งเสียง ก็คือก๋ำลังใจ๋ดวงนึ่ง ท่าน ผอ. ก็ฟัง เออ เปิ้นก็ฟังท่านพระครูแล้วเนี่ย เปิ้นก็จะหื้ออาตมาภาพออกเพิ่มแหม บ่ฮู้ว่าแม่พัดเนาะ เอาละ ตั้งอกตั้งใจ๋ฟังธรรม จาคานุสติกถา นึกเถิงกิ๋นบุญกิ๋นบุญตาน ใจ๋ผ่องแผ้วเน่อ ใจ๋บันผ่องแผ้วเน่อ ก็หื้อศรัทธาตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมเน่อ เอ้า ไหว้ ไหว้เน่อ ลุกแล้วเนาะ เนี่ย ไปละ จะ 5 โมงเกิ่งแล้วหั่น นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จักขานุสติกาวิตาปาติสัตตะโว ตุลาสะโพธิสัตว์ตังหลาย ตังญิงจายตลอดแถวเฒ่า ได้ยกบาตรบทเต้าเข้ามาสู่รัตนา ยกบาตรแต่เข้ามาสู่รัตนา ข่วงแก้วจิตใจ๋บันผ่องแผ้ว สละกั๋นตังบ้านตังจอง บ่ขี้คร้านฟังธรรม ฟังแล้วก็จ๋ำจื้อไว้ จักเป๋นไม้ตาย แค่ไต่สองตางเกิดปัญญา ฮู้แจ้งแจ่มแจ้ง ฮู้แห่งข้อธรรม จักจี้นำไป ไปหน้าก็เกิดยอดใจ๋ จุ่งดาฟังแด่เต๊อะ จักขานุสติกั๋นกำนี้ กำนี้กึ๊ดเถิงจิตใจ๋ ล้ำเปิงตานบ่ดีจาก สละตานขาดบ่ดีจาก เตตานสุขใจ๋บันผ่องแผ้ว หื้อแล้วบ่กาดแก้วกิ๋นแหนง สร้างโบสถ์วิหารศาลากำแปง อานิสงส์แห่งกุศลมากกว้าง สละสิ่งของทำบุญก่อสร้าง บ่ว่างวางสูญเปล่า บ่รอดเสียแก่ต๋าย บ่หายไปไหนกับฝุ่นยา จักเป๋นเกินก๋ายขึ้นจั๊นฟ้า เมื่อปาละไปโลนนา จีวิตดับสูญก็นุ่นเตินดุนเต้า พระพุทธเจ้ากล่าวว่า ตางตานนั้นมีสามประก๋าน จัดเป๋นข้อยืนย่อ บุญกิริยาวัตถุ ข้อนึ่ง ตานะมอย บุญสำเร็จก๋านหื้อตานมีสามประก๋าน จัดแบ่งไว้ บุญตี้สร้างน้อยนักสันใด อยู่ตี้ปัจจัยของตานแต่งไว้ ข้อนึ่ง วัตถุของตานสำราญเครื่องใจ๊ส่ง เป๋นของอาจนำมา โดยบริสุทธิ์แสวงหา จีวาสมาบ่ผิดศีลอา บ่ไปคดไปโกง ตำบาปมาหยาบจ๊า บ่ไปปุ้นและฆ่า จึงเอาตานบริสุทธิ์ บ่เศร้าหมองแลนา บุญนั้นก็จ๋ำจูอุดหนุนจ๊าดนี้และจ๊าดหน้า บ่มีเมฆและฟ้าปิดบัง สอง มีเจตนาแม่นสัจจัง มีใจ๋ผุดพาง เจื้อเรื่องบุญเรื่องบาป ทำได้แล้วก็หาบบาปและเอาก่อน เจื้อกำสอนของศรัทธาแก่กล้า ปุพพเจตนา บุญเจตนากำลังหื้อตันนานา มีจิตใจ๋ผ่องแผ้ว อปรเจตนา หื้อตันแล้วก็บ่ขาดแคลน กิ๋นแหนงใจ๋นึกเถิงของตันยามใด จิตใจ๋ผ่องแผ้ว กะอาจฮับเอาของตันแล้วมีศีล บ่มีมลทินเปิดเปื้องศรัทธา หื้อตันจิตใจ๋บัน บ่เมียงบ่กวดได้เสี้ยงทรัพย์สินเงินทอง บ่มีมัจฉราธรรม ตระหนี่เข้าของสละเงินทอง เมตตาแผ่กว้างเป๋นตี้กล่าวอ้าง ยกสัญญอสรรเสริญอยู่ตี้เจริญไปก่อน ก็เจริญบ่จ๋นกั๋นยาก ใจ๋บ่แคบนั้นตระหนี่ถี่เหนียว หันแก่ตั๋วคนเดียว ใผบ่อวดบ่อ้าง เถิงมีมาจั้ง ใผก็บ่ยินดี บ่พันนีเมตตาเปื้อแผ่ หื้อตานแก่คนอนาถา มีโมหะตัณหามืดบอดต๋าย มาดบันไลก็เอาตวยไปบ่ได้ มีเข้าของกิ๋นกิ๋นใจ๊จ่าย จักเป๋นฮาวสะพานขายสู่ห้องจั๊นฟ้า ดังมีนิทานคนนึ่งจื้อว่ามหาเศรษฐี อนันตเศรษฐี เป๋นคนมีเข้าของสุขีใจ๊จ่าย มีข้าทาสบริวาร มีตี้นาสงสาร เศรษฐีคนนี้แลนา เป๋นคนตระหนี่ ถี่เหนียวเหลือประมาณนา เศรษฐีอนันตเศรษฐีจะกิ๋นจะตานก็มายาก แต่ใบสุดแต่ตั๋วกิ๋นบำรุงต๊องไส้ตั๋วเก่า ยังกั๋วเสี้ยงเข้าของบุตรภรริยา หน้าต๋าก็หม่นหมอง อยากกิ๋นข้าวกิ๋นมื้อเดียว แต่เจ้าเศรษฐีกั๋วเข้าของหมดไป บ่มีเมตต๋าใจ๋มืดบอด สุดแต่เรื่องเครื่องใจ๊ควรนอน ก็ผ้าป้อนๆ เก่าๆ อุดอาดจาดแลนา ขาดเป๋นตี้สุดจะต้องดิ้นรน ก็พูดขาด จะพูดก็ขาดตวยไป บ่สมตนาสังเวชใจ๋ เศรษฐีจังไรคนนี้ยังมาง่าวไปแต่นอ ปอดับจีวิตจากวิญญาณตวยลายไป เข้าต๊องไส้ของนางจังไร ท่านตานเป๋นคนขอตานกิ๋นเลี้ยงต๊อง เตียวอยู่จองจองเซาะหาของตาน มีเงินทอง บ่มีคนสงสารยื่นปานกิ๋นกู้มื้อไปวาน นับแต่เศรษฐีเสี้ยงอายุขัย ปฏิสนธิในต๊อง ไปขอกิ๋นตี้ไหน บ่มีใผเอิ้นฮ้องยกยื่นยอตานนะ ต๋ามืดบอดเป๋นมืดต๋าค้าง ตุ๊กข์ผ่านไปเซาะของกิ๋นตานตี้ไหนบ่ได้ มันก็เป๋นกรรมปางก่อนเศรษฐีสร้างไว้ บ่ได้หื้อตานตระหนี่จิลำเหลือประมาณ จักกิ๋นจักตานก็กั๋วมันหมดมันเสี้ยง นางนั้นก็เกิดลูกมาบ่นานจักเลี้ยง บ่เมินนานเต้าใดแลนา เหมือนปีศาจฮ้ายเผตยักษ์นาคน กรรมบันดลบันดาลตอบใจ๋ นางก็อมลูกตวยเตียวต๋าย ยากใยเตียวขอตานไป เข้าป่าอาหารไป บ่ยื่นอือจะจกใจ๋ซื้อ ก็บ่มีเงิน กรรมเก่าบังเอิญนา มาตันตอบใจ๋เศรษฐีได้ตุ๊กข์ยากไร้ไปโลน ดังกล่าวมานี้แลนามนุษย์คนตังหลายเหย ตี้เกิดมาในโลกนี้จึงอยู่เป๋นสุข ได้ใจ๊จ่ายเมตต๋าธรรม เมตต๋าสงเคราะห์จ้วยเหลืออุปถัมภ์ผู้ตุ๊กข์จ๋นลำบาก จากก๋านมนุษย์คนเฮานี้นา เปิ้นเกิดแก่เจ็บต๋าย มีภัยหลวงร้อยแปดพันเก้า พุท ธเจ้ามีพระมหากรุณา หื้อบรรดาหมู่สาวกแบ่งยกข้าวของอาหารของกิ๋นของตานหื้อแก่ภิกษุตี้ขาดบริโภคบรโมกตนเดียว บริจาคจากการระนึกไว้ อย่าได้ตระหนี่ ติดเหนียวเป๋นหุนตางเตียวไปสู่โลกหน้า อำบุญกุศลหวังไปนาป้อแม่ศรัทธาลุงปู่ป้าน้าอาได้สงบจิตใจ๋ ถ้าหยุดดับฟังเอากำสอนแต่สอนสั่ง บุญนั้นก็เฝ้าฮักษายังปี้น้องศรัทธาต้านผู้ฟัง อายุตีฆาสุร้อยธรรมเตสนาจักขานุสติ ก็บังคมสมเด็จเสด็จ เอาละศรัทธาญาติโยม เปื้อสนองศรัทธา แม่เพ็ญคำโพธากับแม่พัฒนาเนาะ คอก็แห้งไปแห้งไปศรัทธาญาติโยม ลุกเจ๊าอะ ตี 3 เกิ่งอะ ตี 3 เนี่ยอาตมาภาพลุกแล้วนะ ถ้าวันติ๊ดนี่นะ ถ้าอย่างวันธรรมดานี่ตี 4 ลุก ถ้าวันติ๊ดนี่ต้องตี 3 ลุกอาบน้ำอาบท่า เรียบร้อยก็มาเข้ารายก๋านศรัทธาญาติโยม มาเข้ารายก๋าน โอ้ โยมแม่ป้าติ๋มเนี่ยอนุโมทนาเน่อ แม่ป้าติ๋มอนุโมทนา โอ้ เนาะ เพิ่มนี่ ละวิวรรณ ละวิวรรณ เข้ามาแล้ว ลมลาวัลย์ กุยคำ ทองคำ ที่วัง ที่วงคำ ทองคำ ที่วงคำ เข้ามาแล้ว อนุโมทนาสาธุเนาะ นี่ก็มีแม่อุ๊ย แม่อุ๊ยน้องแฮกเตอร์เนาะ กราบนมัสก๋านอยู่บ้านอำเภอเนาะ สุริรัตน์ สุวงศ์นะ วารีนันทนัท อนุโมทนาสาธุ วารีนันทนัท เข้ามาแล้ว อนุโมทนาลุกเจ๊าเนาะ ใผจะไปเยียะเวียกเยียะก๋านก้าเนาะ อนุโมทนาโยมสุริรัตน์ สุวงศ์ แม่อุ๊ยนางแท็กเตอร์ นมัสก๋านเนาะ อนุโมทนาสาธุเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพได้เตสน์ธรรมก้อมเปื้อเอาอกเอาใจ๋ศรัทธาญาติโยม ช่วงหลังนี่เนาะ ก็ขอบคุณตังสถานีตี้ต่อเนื่องกั๋นไปตังลี้เน่อ ก็ไหว้พระสวดมนต์หื้อเรียบร้อย เอาใจ๋คณะศรัทธาญาติโยมตี้เปิ้นฟังก๋ายเนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จบไปนี้จื้อว่า จาคานุสติกถา นึกถึงบุญกิ๋นบุญตานใจ๋บานผ่องแผ้ว ต้านตังหลาย ในก๋านตี้เฮาจะกิ๋นจะตานน่ะ ศรัทธาญาติโยม มันก็มีหลักธรรมสอนเฮาลอ ถ้าเฮาจะกิ๋นจะตานน่ะ จิตใจ๋เฮามันบ่อิจฉา บ่ริษยาใผ บ่ไปโกรธไปเคืองหื้อใผ มันก็จะเป๋นฮาวสะพานก่ายขึ้นจั๊นฟ้า ศรัทธาญาติโยม เป๋นบันไดก่ายขึ้นจั๊นฟ้าจั๊นสวรรค์ สมมุติว่าถ้าเฮาเนี่ย ศรัทธาญาติโยม หั้น แม่พัฒนานมาละหั้น ถ้าเฮาบ่ได้ทำไว้น่ะ ศรัทธาญาติโยม มันก็จะทำหื้อเฮานั้นน่ะ บ่มีตี้เกาะตี้ก๋ำ ก๋านตี้เฮามีตี้เกาะตี้ก๋ำเนี่ย ศรัทธาญาติโยม มันเหมือนกับเฮาข้ามน้ำ ก็เหมือนกับอี่ป้ออี่แม่เฮาขึ้นไปตะวานะ ถ้าบ่มีตี้เกาะตี้ก๋ำ เฮาขึ้นดอยบ่ได้นะ สวรรค์นี่มันก็สูงเหมือนดอยนะ ถ้าจะอู้หื้ออี่ป้ออี่แม่เข้าใจ๋ ถ้าบ่มีซี่บันได ถ้าบ่มีตี้เกาะตี้ก๋ำ เฮาจะขึ้นอย่างใด อ้อ เหมือนกับเฮาขึ้นต้นไม้น่ะ ศรัทธาญาติโยม ถ้าบ่มีบันไดขึ้น เฮาจะขึ้นอย่างใด บุญกิ๋นบุญตานอย่างธรรมพวกนี้ก็เจ้นเดียวกั๋น ศรัทธาญาติโยม ถ้าเฮา มันเป๋นฮาวตี้เฮาจะเกาะจะก๋ำขึ้นไป มันขึ้นสูงลอ เนี่ย ถ้าเฮาบ่ตั้งใจ๋แต๊มันทำบ่ได้นะ อย่างศรัทธาญาติโยมเฮาไปทำบุญทำความดีกั๋น เมื่อวันตี้ 25 เนี่ย ป้อบุญตาน โอ้ ตั้งใจ๋แล้วนะเนี่ย ของควรแบบว่าขอได้ไปอะ แม่พัฒนานเป๋นต้นเนี่ยเนาะ ตั้งใจ๋แล้วอะ แม่ตั้งใจ๋ แม่ตึงจะไปหื้อได้อะ หากนึกเถิงคนเฒ่าอะ ผู้สูงอายุเนี่ย ศรัทธาญาติโยม ไปบนดอยได้อย่างนี้ได้ปิ๊กนี่กะ แล้วเปิ้นเอาป่อย เปิ้นย่างได้ ลูกเปิ้นก็จะฮ้อยหาเนาะ อาตมาภาพก็จะขาดคนทำบุญหมดอะ จะเป๋นดา ไปปิ๊กมาก็ฟั่ง ปิ๊กมาตังเพ เปิ้นจะมา วันนี้ก็ประกุมสอบ 4 วันก่อนนะ ศรัทธาญาติโยม วันนี้วันตี้ 27 อะ 28 นี่ก็ไปของ สส มากับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมฮะ 28 นะ ของวัด ของบ้านใหม่หมู่ บ้านใหม่หนองหอยเนี่ย จะเป๋นเนี่ย ศรัทธาญาติโยม เกี่ยวกับบั้นศพบั้นซากอะ ไปกับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม เปิ้นบอกวันตี้ 28 เวลา 9 โมงเนี่ย 9 โมงก็ บ่ายโมงก็ไปคุมสอบหื้อหมดอะ นะ เขาว่า โอ้ เป๋นตุ๊เจ้านี่มันสบายร้อยอย่างปันอย่างนะ มันสบายคนละอย่างนะ ศรัทธาญาติโยม แต่อาตมาภาพตั้งใจ๋จะหื้อศรัทธาญาติโยมเนี่ยมีความสุข อาจจะว่าอาตมาภาพอาจจะบ่ใจ้หื้อความเหมือนนัก ก็หื้อแค่เป๋นส่วนนึ่งของศรัทธาก็ได้ อ่ะ เป๋นส่วนนึ่งก็ได้ น้ำธรรมกำสอนตี้อาตมาภาพว่า ก๋านกิ๋นก๋านตาน อย่างเฮาไปทำความดี แต่ว่าวันซืนตี้ผ่านมานะ เป๋นเกินเป๋นฮาว ตี้เฮาจะเกาะจะกำจะขึ้น ทำบุญไว้กิ๋นในภายภาคหน้า กิ๋นปัจจุบันเฮานึ่งมีกิ๋นตึงวันละ ศรัทธาญาติโยม แต่เฮาจะกิ๋นจะตานน่ะนะ เปิ้นบอกว่า ก๋านตานน่ะ ก๋านตี้เฮาจะตานเนี่ย มีอยู่สามตานก็คือ นึ่ง ตานามัย และศีลามัย และภาวนามัย ตี้เฮากล่าวย่อๆ ก็มีอยู่สามอย่าง ก็คือบุญกิริยาวัตถุเนี่ย ตานามัยนี่ ข้อตี้แรก ตานามัย บุญสำเร็จด้วยก๋านหื้อตาน มีอยู่สามประก๋าน ต้านหลาย อย่างต้านจะไปตานหัวสักโต๋นเนี่ยเนาะ ต้านก็จะมีสามประก๋าน ประก๋านแรกนั้นต้านจะต้องจัดแบ่งไว้ ปั๋นปุ้นไว้หื้อ จะนักจะน้อยนั้นก็แล้วแต่ ของกิ๋นของตานตี้เฮาแต่งไว้ ข้อตี้นึ่ง ก็คือวัตถุของตานตี้เฮาจะเอาตานสำหรับใจ๊กับพระสงฆ์องค์ข้าเจ้า จะเป๋นของหาตี้นำมา ต้านตังหลาย ของนำตี้ต้านจะเอามาตานน่ะ เป๋นของบริสุทธิ์ เซาะมาแสวงหาด้วยความสามารถของต้าน โดยบ่ผิดศีลห้า โดยบ่ไปคดไปโกง ไปทำบาปหยาบจ๊าตี้ไหนมา โดยบ่ไปปล้นไปฆ่าใผมา ของตานของต้านตังหลายจึงจะบริสุทธิ์ โดยบ่เศร้าบ่หมอง เป๋นต้น บุญนั้นก็จะก๊ำจูเอา จาตินี้และจาติหน้า บุญจะก๊ำจูจาตินี้และจาติหน้า ก็หื้อเฮาน่ะมีกิ๋นมีตาน สุขภาพเฮาสมบูรณ์ เนี่ย เมฆฟ้าก็นึ่งมันยังมาเกิดมาบังละ สิ่งตี้มันก็จะทะลุปุโป่งไป เฮาตั้งก๋านตั้งจิตตั้งใจ๋ปรารถนาอันใด เฮาก็จะได้ดังใจ๋ สอง เฮามีเจตนา มีเจตนามั่น มีใจ๋ผูก มีใจ๋ว่าเฮามีใจ๋ผูกเรื่องบุญ เฮาละเรื่องบาป อย่างแม่พัสนัน เป๋นต้นตี้ตะวาเนี่ย เปิ้นมีจิตใจ๋ เมื่อมีรถเปิ้นก็จะไป ศรัทธาญาติโยม เมื่อมีรถเปิ้นจะขึ้นรถอันนั้นไปละ รถโดยสารนะ เฮาว่า โอ้ โยม มันจะไปจั่งใด แม่เพนน่ะ แม่เพนเปิ้นเอิ้นมา แม่พัดเปิ้นจะไปนะ ต้านพระครู อาตมาภาพสละตังนี้ โดดไปตะบุญแห เปื้อเอาหื้อศรัทธาต้านตังหลาย นักศีลนักบุญเฮา คืนเฮาเนี่ยมีความสุข ก็เลยไปเติมไปแท่ง ไปเป๋นตั๋วจ้วยศรัทธาญาติโยม ไปจ้วยหื้อศรัทธามีความสุข อาตมาภาพก็มีความสุข เนี่ย เป๋นต้น เปิ้นตั้งใจ๋แต่ว่า โอ้ แม่จะต้องไปอะ อย่างเตี้ยวอาหารแก่งแกะแก่งแก่ไปตะวานั่นกะ ผมไปเต็งเอาขึ้นดอยนะ แอ่วปะกดอะ ศรัทธา หื้อนักละปูนหมู่เนาะ เออ เปิ้นก็ดีเป๋นห่วงเนี่ย ศรัทธาญาติโยมแม่เพนเขานะ เอาข้าวไว้หื้ออาตมาภาพ อาตมาภาพซ้ำไปกิ๋นอันข้าวบนดอยไว้เหรอ กิ๋นข้าวบนดอยกับไอ้น้ำเมี่ยง ไอ้ยำเมี่ยงน่ะ โอ้ อาตมาภาพว่าลำดีเหรอ บ่เกยกิ๋นนะ เฮาอยู่บ้านเฮาบ่ได้กิ๋นนะ เฮาไปเอาไปกิ๋นนะ โอ้ มันดู ไปฉันเนี่ยมันดู มันทำหื้อเฮามีชีวิตชีวาขึ้น มันจะนัก ศรัทธาญาติโยม ฉันข้าวในวัดกับไปฉันข้าวอย่างอันนั้นมันต่างกั๋น ศรัทธาญาติโยม อันนั้นแบบธรรมชาติเหรอ กิ๋นกั๋นไป ฉันกั๋นไป อู้กั๋นไป มันมีความสุข เฮาได้หันครูบาอาจ๋ารย์ ได้หันหลวงป้อหั้นหลวงป้อนี่ หันคนนั้นคนนี้ มีความสุข อยู่แบบฉันปี้ฉันน้องเนี่ย บุญของต้านตังหลายก็คือ เฮามีเจตนาแล้ว เฮามีเจตนาแล้ว เฮาก็ ของตี้เฮาหามาก็บริสุทธิ์แล้ว เนี่ย คือตานามัย บุญสำเร็จด้วยก๋านหื้อตาน และก็ก๋านฮักษาศีลก็เป๋นเรื่องดีนะ ศรัทธาญาติโยม เปิ้น เฮาจะกิ๋นจะตาน เปิ้นจะไหว้พระฮับศีลนี่หยัง และก็ภาวนา เฮาก็เป๋น ก็จะเกิดปัญญา เป๋นดาบสะหลีกั๋นใจ๊เผ้วถางหนตางไป ถ้าเฮามีปัญญาเนี่ย ศรัทธาญาติโยมรับรองว่า โอ้ สบายมาก บุญนั้นจะเกิดขึ้นเต็มเปี่ยมเลย ศรัทธาญาติโยม อาตมาภาพก็เลยมีเรื่องเล่าในธรรมนี้บอกว่า เปิ้นยกหื้อเฮาฟังเป๋นอุทาหรณ์สอนใจ๋ ก็เปิ้นว่ามีเศรษฐีคนนึ่งนะ เศรษฐีคนนี้มีจื้อว่าอนันตเศรษฐี โอ้ เข้าของเปิ้นนัก ไฮ่นากามเขตกั๋นนัก สวนลำไยกั๋นหลายเนี่ย เป๋นคนมั่งมี แต่เศรษฐีเนี่ย เป๋นคนขี้ถนี คนขี้จิ๊ จะกิ๋นจะตานน่ะ ก็กั๋วมันเสี้ยง จะมาเลี้ยงต๊องตั๋วเก่าก็กั๋วเสี้ยง ก็สร้างความเดือดร้อนหื้อกับลูกกับหลาน หื้อกับภรรยา ภรรยาลูกหลานก็หน้าหม่นหมอง โอ้ อยากกิ๋นข้าวก็กิ๋นบ่ได้ เศรษฐีเลยตั้งกฎคนในบ้านหื้อกิ๋นข้าวมื้อเดียวเน่อ เหมือนตุ๊เจ้า ตุ๊เจ้าเปิ้นสละลอ เศรษฐีนี่มีละ เปิ้นว่าหื้อกิ๋น ตั้งหื้อกิ๋นข้าวมื้อเดียว เพราะว่าเศรษฐีกั๋วข้าวของมันเสี้ยง เอา มีข้าวของจ๋นเสี้ยง ศรัทธา กั๋วข้าวของมันเสี้ยง แต่ในเมืองนั้นก็มีแม่ญิงคนขอตานคนนึ่ง ศรัทธา แต่ก่อนเนี่ยแม่ญิงคนเนี่ยขอตานนะ ศรัทธาญาติโยม โอ้ ได้หมด ได้เงิน ได้ทอง ได้ง่าย มีคนแต่อินดูสงสาร เศรษฐีคนนี้อะ เศรษฐีอนันตเศรษฐีเนี่ยก็เสี้ยงจีวิตไป ไปเกิดในต๊องของแม่ญิงคนตี้ขอตานนี่ไง อยู่ในต๊องว่ะ แม่ญิงขอตานไปเซาะขอตี้ไหน บ่มีใผอินดูเลย จากแม่แก้วเอิ้นมาเอาข้าว ไม่เอาของ บ่าเดี่ยวเขาบ่เอิ้นอะไรอะ ผลสุดท้ายแม่ญิงขอตานนี่กรรมเปิ้นมีก็ได้เกิดเอาเศรษฐีเนี่ย มาตี้เกิดในต๊องมา โอ้ เป๋นละอ่อน ไปขอกิ๋นขอไหนก็บ่ได้สักตี้ เพราะว่าพุทธเจ้าว่าเศรษฐีคนเนี่ยน่ะ กรรมของมันจัดก่อนปางก่อนบ่ได้หื้อใผ กรรมก็ได้มาเกิดตี้นี่ ศรัทธาญาติโยม กับแม่ญิงขอตานนี่ แม่ญิงขอตานก็เลยตุ๊กข์กับลูกของเปิ้น เพราะว่าแต่ก่อนเนี่ย เศรษฐีเนี่ยบ่หื้อตานใผ กิ๋นก็มากุ้มอยู่ๆ ต้านนะ เนี่ย เปิ้นก็สอนหื้อเฮาเนี่ย ถ้าเฮาเป๋นคนขี้ตระหนี่ถี่เหนียวเนี่ย ศรัทธาญาติโยม คนก็ตึงบ่หุม คนเฒ่าก็อนาถา เป๋นคนขี้จิ๊ ลูกหลานก็บ่ฮัก เป๋นคนปากนัก ลูกหลานก็บ่มาหา ครูบาอาจ๋ารย์ถ้าเมาขางสังฆทานเนี่ย ลูกศิษย์ลูกหาก็ตึงบ่อยู่ใก้ ปากกับปากกระป๋องปลาเน่านะ อาตมาภาพได้เตลูกเดียวนะ ศรัทธาญาติโยม เตลูกเดียว โอ้ ถ้าเก็บไว้นี่มันเต๋มห้องเต๋มหอเต๋มเนี่ย ห้ามว่าเปิ้น ศรัทธาญาติโยม เป๋นจิต แต่ละจิตละใจ๋ใผของมันเนาะ เพราะฉะนั้นน้ำธรรมกำสอนนี่ก็สอนหื้อเฮาเนี่ย หื้อสร้างบุญสร้างกุศล อย่างโยมแม่อำภาพันธ์เนี่ย โยมแม่ภัยเนี่ย โอ้ เปิ้นก็สร้างบุญสร้างกุศลก็หื้อครูบาอาจ๋ารย์ ซื้อโทรศัพท์ ตานหั้นตานนี่พ่อง เอาเป๋น เอาหื้อโทรหั้นโทรนี่หื้อครูบาอาจ๋ารย์ อาตมาภาพอนุโมทนากับโยมแม่อำภาพันธ์หรือโยมแม่ภัยนี่ ก็ขอหื้อโยมเนี่ยมีแต่ความสุขความเจริญ กึ๊ดอะหยังปรารถนาสิ่งใดก็หื้อสมความมุ่งมั่นปรารถนา วันตี้ 10 ก็มาเน่อ แม่ภัยเน่อ วันนี้เปิ้นก็ทำบุญกับอาตมา ตานหื้อกับป้อบุญเลิศ สามีเปิ้นชัยเมือง ชัยเมืองยอง อ้าว ก็วันตี้ 10 ก็มาเน่อ แม่ภัยเน่อ มาเน่อ แต่ตี้นี่คนบ่ค่อยหลายเต้าใด ศรัทธาญาติโยมเนาะ เพราะเศรษฐีปี เศรษฐีว่ากฐินปี๋นี้นี่ เป๋นกฐินหมู่เฮาเนี่ย ขึ้นผู้ฟังนะ ตังฝั่ง ตังปุ้นก็อย่ามาพ่อง ตังแม่จิรพันธ์ โยมเทียมจันทร์เขา โยมแม่สีดาเขาตี้ฮับฟังอยู่ ตลอดเถิงปุ้น โยมป้อบุญธรรม โยมแม่น้อยเขา โยมปี้ โยมน้องเขาเน่อ สั่งกำปั้นครอบครัวก็อนุโมทนาสาธุเน่อ ถ้ามีโอกาสก็เจิญเน่อ ศรัทธาญาติโยมเนาะ เนี่ย อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรมจบนี่ ก็เป๋นอุทาหรณ์สอนใจ๋เฮา และอาตมาภาพอนุโมทนากับศรัทธาญาติโยม ตี้มีจิตใจ๋เป๋นกุศล ตี้กิ๋นๆ ตานๆ ตี้ไหนก็ไปสร้างบุญสร้างบารมี หื้อกับศรัทธาญาติโยม อาตมาภาพว่าตางสู่ความสำเร็จก็มีอยู่สี่ตาง คือศรัทธาต่อครูบาอาจ๋ารย์ และแนวทางในก๋านปฏิบัติ สอง มีความเพียรยิ่งยวด บ่ย่อท้อต่อความลำบาก สาม รักษาวินัยในก๋านปฏิบัติหื้อเคร่งครัด สี่ มีจิตใจ๋ตี้เข้มแข็งเด็ดเดี่ยว บ่กั๋วต๋าย นี่เป๋นต้น อันนี้ความสำเร็จตี้จะเกิดขึ้นหมู่เฮาต้านตังหลาย เอาละ ค้างแหม 10 กว่านาที ศรัทธาญาติโยม ค้างแหม 10 นาทีก็เปิดโอกาสรวมเลยเน่อ ตังลี้ว่าจะใด ลองโทรมาหาอาตมา ตะกี้เปิ้นโทรมาตังสายใต้รวมกั๋น วันนี้เปิดโอกาสหื้อ 7 วันจะได้ปะศรัทธาญาติโยมแหมเตื้อนึ่ง ใผจะโทรก็โทรเข้ามา ก็ 082 885 7225 นี่เบอร์วิทยุเน่อ 082 885 7225 ส่วนเบอร์ส่วนตั๋วก็ 087 177 4469 อาตมาภาพก็ขออนุโมทนาอวยพรหื้อกับโยมอุบาสิกา ตี้อยู่บ้านเหล่ายาวตี้บ่สบายก็หื้อฮ่อมหายเน่อ หายไวๆ ด้วยคุณของพระพุทธเจ้า พุทธคุณ ธรรมคุณ สังฆคุณเน่อ หื้อฮ่อมหายไวๆ เน่อ เอ้า โทรมาได้เลย เปิดโอกาสหื้อโทรแล้ว ตะกี้บ่หื้อโก ปุทโธ อั้นมาแล้วเว้ยนะ 087 210 748 อ้าว จะเป๋นเบอร์ตี้ไหน จะเป๋นป้อจายหรือเป๋นแม่ญิง เอ้า เจริญปอน รอบสอง เจ้า รอบสอง เอ้า แม่จั๋น รอบสอง แม่จอมเป๋นอุบาสิกา หันว่าได้แม่จั๋น โอ้ เกิดมาเป๋นเศรษฐีแต๊ๆ ขี้จี้กิ๋นตานเนาะ น่ะกะ อันแม่จั๋นเนี่ย แม่จั๋นมีนักนะ เพราะแม่จั๋นบ่จี้ เนาะ ตานติ๊กๆ เนี่ย อาตมาหันเนี่ยเนาะ ตานหั้นตานนี่ทั่วหมดเนี่ย เนี่ย ไปไหนไปหมด น่ะ น่ะ ไปเมื่อเดียวเนี่ยเน่อ ไปเมื่อบ่าเดี่ยวเนี่ยนะแม่เน่อ ไปเมื่อหัวเข่าเจ็บเนี่ยนะ น่ะกะ โอ้ ยินดีนะตี้โทรมาหาอาตมาภาพหื้อก๋ำลังใจ๋เน่อ แต่ต๋ายไปมีบุญกิ๋นบุญตานก็ไปเกิดสี่ตุ๊กติ๊กๆ อะเนาะ น่ะกะ น่ะกะ น่ะกะเนาะ บุญรักษาแม่เน่อ อ้าว ไหว้สาเจ้า เจริญ เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังเน่อ แม่เรือน แม่เรือนว่าจะได้ ไหนว่าบ่ได้ยินเมินน่ะแม่ ธรรมะม่วนดีละ แม่ เข้าใจ๋ดี ได้ยินกี่วัน วันนี้บ่ได้กะ ได้ ก่ำลังได้ยินวันนี้เจ้า โอ้ ได้ยินวันนี้ ให้เน็ตถ้าบ่ดี ได้ยินก็ฟังไปเน่อ จวนเขาฟังเน่อ เจ้า เจ้า ลำปาง ลำปาง ปี้น้องลำปางเนาะ เจ้า แม่ให้ก๋ำลังใจ๋เน่อ ขอบคุณเน่อ เจ้า เจริญปอน แม่เรือนลำปาง เจริญปอน ไหว้สาน้องเบลเน่อ น้องเบลอยู่ไหน อยู่กาดประตูเจียงใหม่เนี่ย ก่ำลังฟังธรรมะ 7 โมงเลย เออ น้องเบล น้องเบล ยินดีเน่อ เออ ได้เงินได้ทองเน่อ แต่ว่านี่ก็ปะแม่จันเพ็ญเนาะ เปิ้นเอาตังค์มาหื้อ เออ ดีละ ดีละ แม่จันเพ็ญเปิ้นใจ๋ดีน่ะ โอ้ ถ้าบ่มีวิทยุฮู้จักกั๋นว่า โอ้โห เออ นั่นกะ ครับ ก็ไหว้สาหื้อก๋ำลังใจ๋เน่อ เออ ขอบคุณอนุโมทนา เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ ใผอยู่ไหน อยู่แม่แจ่มเจ้า แม่ขันแก้ว แม่ขันแก้วฟังกี่โมง แม่ขันแก้ว ตั้งแต่ 4 โมงมาแล้วเจ้า เป๋นจาใดว่อง แม่ว่าหูดีเจ้า เออ ม่วนดีเนาะ เจ้า ถ้าบ่ได้ยินเนี่ยเป๋นจาใด ถ้าบ่ได้ยินก็เป๋นเนี่ยเหมือนเงาเงา เงาเงา เออ ท่านอาจ๋ารย์เป๋นเจ้าหมู่อยู่เจ้า ทำงานกับเนื้องาน เนื้องานกับฟังธรรมไปโตย เออ มีก๋ำลังใจ๋เด้อ เป๋นก๋ำลังใจ๋หื้อท่านอาจ๋ารย์นะเจ้า เออ แม่ขันแก้วอายุเต้าใด แม่อายุได้ 80 โอ้ แม่เป๋นคนอยู่บ้านจ๊างเคิ่งบน เออ บ้านจ๊างเคิ่งบน เจ้า อายุ 80 แล้วเจ้า 80 ละ อนุโมทนา จวนเขาฟังเน่อ แม่เน่อ มันติดนะ ฟังกู้วันเจ้า แม่ฟังตลอด แต่แม่โทรบ่ตันเปิ้น แม่บ่ได้โทร แต่ว่าเขามาโทรว่าเป๋นก๋ำลังใจ๋อาจ๋ารย์กู้เตื้อ กู้เตื้อ แต่เฮาโทรบ่ตันเปิ้นเจ้า ยินดีเน่อ บอกคนอื่นตวยเน่อ เจ้า เจริญปอนนะแม่เน่อ เจ้า เจริญปอน แม่ขันแก้วอายุ 80 โห เป๋นก๋ำลังใจ๋หื้อ แม่อุ๊ยขันแก้ว เจริญปอน เจ้า เจ้า อยู่ตี้ไหน โยมแม่บัวคำ รัชหาเสือหนองล่องเจ้า แม่บัวคำว่าจาใด แม่บัวคำต้าจ๊าง โอ้ ฟังธรรมอย่างน้อย นั่งไหว้เลยนะเจ้าล่ะ แม่บัวคำวันตี้ 10 กับแม่แอ่วกั๋นเน่อ เอา แม่เสียใจ๋แต๊ๆ เน่อ แม่ขอตั๋วก่อน แม่มาบ่ได้เนาะ อ๋อ อาจ๋ารย์ส่งมาเน่อ เจ้า อ่ะ แม่ผ่องศรีเปิ้นเป๋นสถานบุญหั้นน่ะเน่อ ฮู้จักว่า เจ้า ยินดี อ๋อ จ้ะ จ้ะ ยินดีแม่บัวคำเน่อ เข้าโฮงบาลเนาะ โฮงบาลเนาะ ยินดีเน่อ หื้อหอมหายเวยๆ เน่อ สุขภาพแข็งแรงนะแม่เน่อ เจ้า หื้อกำลังใจ๋เน่อ ได้ฟังกั๋นเน่อ เจ้า ทุกวัน เจริญพรแม่เนาะ เจ้า เจริญพร เจริญปอน โอ้ จะเสี้ยงเวลามาฮะ ไหว้สาเจ้าตุ๊ลุง เอ้ย อันนี้เด็กเนี่ย แม่ติ๋มกั๋นเนี่ย เจ้า โอ้ แม่ป้าติ๋ม แม่ป้า เจ้าตุ๊ลุงเน่อ แม่ป้าติ๋มฟังกี่โมง ฟังตั้งแต่4 โมงแล้วเจ้า แม่ป้าติ๋มวันตี้ 10เน่อ วันตี้ 10เน่อ มาสร้างบุญนะ เจ้า วันตี้ 10 วันตี้ 10 สบายดีหรือยัง เจ็บหัวเข่า สบายดีนะเจ้า นะ เอาบุญนี่เป๋นตี้ตั้งนะแม่เน่อ เจ้า เจริญปอนนะแม่เน่อ ไหว้สาเจ้า เจริญปอน แม่ติ๋ม แม่หว่าง เจริญปอน ครับ กราบไหว้สาครับ มาแล้ว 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 ว่าจะได้วันนี้ บุญธรรม ก็ฟังธรรมตี้ต้านอธิบายเตศน์วันนั้นก็ครับ ตื่นแล้วเนาะ เดี๋ยวเนาะ ป้อบุญธรรมเนาะ โอ้ ฟังแต่วันไหว้พระ ไหว้อันสวดมนต์นั่นตวยต้านอยู่ ยินดี ยินดีละ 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 จะโทรรอบวัน จะโทรต๋อนแรกก็วันตันสักกำ มันตันสักกำ แม่ลุกละ โทรแหะ ลุกแล้วครับ ฟังด้วยกั๋นเนี่ยครับแล้วกับปี้เปิ้นมาละ ปี้ก็มาแล้วครับ โอ้ ยังมาเจ๊าอันนี้ วันนี้มันได้ขึ้นเถิงสักกำครับ โอ้ บุญฮักษาเปิ้น ขนาดลงเวรยังปล่อยเนาะ เจี๊ยบพ่องเน่อ เจี๊ยบพ่อง ลงเวรแล้วก็ไปส่งป้อนั่นน่ะ โอ้ สุดยอดแต๊ เป๋นลูกตี้มีความกตัญญูแต๊ๆ เน่อป้อเน่อ นี่น่ะ ครับ ยินดีเน่อ ครับผม เจริญปอน ครับ เจริญปอน ป้อบุญธรรม เจริญปอน โอ้ ไหว้สาเจ้าต้านพระครู แม่อมรกี้ตั๊กผิดไปละกำเนี่ย อาจ๋ารย์ อ๋อ วันนี้แม่หื้อลุกล่าไปหน่อย โดยข้าง เจ้า ตะกี้ แม่ฟังอยู่ ตะกี้ตั๊กผิดไปกำ โอ้ เสียค่ากฐินมันมีเหมือนกั๋นเห็นไหม บ่เป๋นหยัง แค่โทรมากำลังใจ๋ มัน ตานตี้ไหนก็ได้เหมือนกั๋นเนาะ ได้หมดอะแม่ เจ้า เพราะว่าอันบ้านแม่เขาก็จะสร้างโฮงครัว แล้วพอดีกฐินกรุงเทพฯมันมาน้อย แล้วก็ อ๋อ เอาสามัคคีอย่างอันต้านพระครูว่านะจ๊ะ น้อยๆ นะจ๊ะ นะ น้อยๆ อันนี้ก็น้อยๆ นะแม่ เจ้า ได้มาฮอมมาเปาะกั๋นก็จะปอดีกั๋นเนาะ จะได้แป๋งโฮงครัว จะได้อัน ลงเสาลงหยัง อันนี้ก็ไปแป๋งโฮงครัวเหมือนกั๋นนะแม่ โฮงครัวก็บ่ค่อยดีอะเนี่ย อ๋อ เพราะมันฮั่ว มันแตก หื้อก็มีก็เลย เมื่อก่อนมันเป๋นโควิดเนาะ ดีไปแล้ว โอ้ เฮ้ย จะได้ลงง่ายๆ เดี๋ยวนี้พอดีว่าเปิ้นมีคน มากฐินพ่อง แล้วก็เข้ากรรมแถวแล้วนะจ๊ะ ต้านพระครู ฝากไว้กั๋น ยินดีเน่อ เจ้า เจ้า แม่หื้อกำลังใจ๋ต้านพระครูอยู่เน่อ ฟังอยู่ เจริญปอน แม่อมร อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ยินดี อ้าว ทุกคนกั๋นเน่อ เจริญปอน อ้าว เจริญปอน อันจะเสี้ยงแล้ว เจ้า ท่าน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุขแก้ว ศิลาพร ศรีเตี้ยเน่อ ติดต๋ามตั้งเมื่อตี 4แล้วมาเน่อเจ้า ไหว้พระครับ โอ้ ยินดีเน่อ เจ้า วันตี้ 10กะกฐินเจ้า วันตี้ 10 เจ้า บุญฮักษาแม่เน่อ เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ เจ้า เจริญปอน เจริญปอน เจ้า อ้าว เจริญปอนมา กราบไหว้สา อ้าว จะหมดเวลาละ มาเลย เจริญปอน โอ้ กราบไหว้สาเจ้า อยู่ตี้ไหน แม่จัน ตาอิน เจ้า โอ้ แม่จัน แม่จัน แต่ว่าแม่ว่าแม่จัน มาไปอยู่ มาหันกั๋นนะแม่จัน ไปเจ้า แม่จันบ่าเอิ้นเนี่ย คนนักคนหลาย แต่กะ มันตึ๊ดแน่แล้ว บ่ฮู้จักใผเป๋นใผ ตึ๊ดแน่ว่ะ เรื่องจริงฮู้จักไหนล่ะเจ้า ก็ได้แม่จันก็เอิ้นหากะ ป่างิ้ว แม่ก็โทรหาเหมือนกั๋น ป่างิ้ว ป่างิ้ว คนนักคนหลายเนาะ แต่กะ ไว้หันเที่ยวก่อน ไว้หันเที่ยว แม่จะไปอยู่ หันเที่ยว จะไป ยินดีนะแม่เน่อ นั่งอู้นั่งจ๋ากั๋นเนาะ เจ้า บุญ แม่จมตังเฟซตั้งแต่เจ๊าแล้วนั่นน่ะ บ่นึ่ง บ่ได้ดูดอะ แม่ตื่นมาตี 4ละ ยินดีแม่จันเน่อ เจ้า เจ้า บุญฮักษา เจ้า แม่จัน แม่จัน เจ้า เจริญปอน ไหว้สาเจ้า ฮาย แม่ทอง หั้น แม่ละ ได้ยินแล้วไหว้พระเลยเนาะ โอ้ แม่ทอง ยังใดก็บ่ติด ฮะ ว่าจะโมโหแล้วนะ เอ้ย โมโหก็จะไปโมโหกะ ไปห้ามโมโหกะ แม่ทอง อันบ่ได้ฟังเสียง ฮะ มันมีก๋ำลังใจ๋ เออ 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 เหมือนยาปากนึ่งเหมือนกั๋น ถ้าได้ยินต้านพระครูไหว้พระไหว้หยังอะ เออ มัน เทศน์ธรรมเนี่ย มันมีพลังเนาะ เจ้า นึกว่าแม่ทองบ่ลุกแต่ก้ายกะ ลุกละ ได้ไหว้ วันนี้ได้ไหว้คุณอันนั้นตวยกะ เออ คุณหลวงอะ ดีละ ดีละ อนุโมทนาเนาะ บุญละ ขอหื้อบุญก้ำบุญจู หื้ออยู่ดีมีสุขเด้อ เออ ต้านพระครูเด้อ เออ ปอนนี่ย้อนไปหาแม่ทองพร้อมด้วยคณะเน้อ เจ้า ครับ สาธุ ถ้ามี สาธุ ถ้ามีโอกาสก็มาเน้อ ตี้บ้านกาดๆ หั้นน่ะเน้อ เจ้า เจริญปอน เจริญปอน จะหมดเวลาละ อ้ำ สา เจ้า ต้านพระครูเจ้า พาย แม่ลอยเจ้า แม่ลอยว่าจะได้